안녕하세요. 국내 최저가 타이밍을 알려드리는 바이나우입니다. 오늘은 쿠팡 오늘만 이 가격 세탁기 건조기 냉장고 5가지 제품을 소개해드립니다. LG전자 트롬 오브제 컬렉션 세탁기 FH23K엔 직전 92일 평균 대비 13.2% 할인된 현재 282만 6천원입니다. 대용량 세탁과 소량 세탁을 동시에 해결해주는 구성으로 AI 세탁 기능까지 더해져 세탁 효율과 편의성이 뛰어난 프리미엄 세트입니다. LG전자 트롬 세탁기 17kg 방문 설치 직전 264일 평균 대비 13.0% 할인된 현재 69만 9천원입니다. 넉넉한 용량의 안정적인 세탁 성능을 갖춰 가족 세탁에 적합하고 깔끔한 디자인으로 어느 공간에도 잘 어울리는 세탁기입니다. 삼성전자 AI 건조기 21kg 방문 설치 직전 11일 평균 대비 8.0% 할인된 현재 87만 2,780원입니다. AI 건조로 옷감 상태에 맞게 건조해주어 과건조 걱정이 적고 대용량이라 이불까지 한 번에 처리 가능한 고성능 건조기입니다. 색상 선택형 LG전자 오브제 컬렉션 870L 직전 45일 평균 대비 7.1% 할인된 현재 155만 7,240원입니다. 수납이 넉넉한 4도어 구조로 식재료 분리가 편리하고 메탈 디자인으로 주방 인테리어까지 살려주는 대형 냉장고입니다. LG전자 트롬 오브제 컬렉션 워시콤보 직전 65일 평균 대비 6.8% 할인된 현재 249만 9,500원입니다. 세탁과 건조를 한 번에 끝내는 워시콤보로 공간 활용도가 높고 대용량이라 바쁜 일상에서도 세탁 시간이 확 줄어드는 제품입니다. 더보기란 또는 아래 링크를 눌러 자세한 정보와 구매 혜택을 확인해보세요. 구독과 좋아요를 눌러주시면 최신 핫딜 정보를 빠르게 받아보실 수 있습니다.